ก็เว้าบ่ชัดปานใดเนาะ ลิ้นรัวๆ อยู่ เว้าบ่ชัด ลิ้นรัวๆ เว้าบ่ชัดว่าติ แม่น อันหลังจากที่ปล่อยหวยให้ อันมื้อที่เฮาพ้อกันมื้อแรกนะ ครับ บาดนี้กลับไปบ้านเนาะ บ่ทันได้เคยไป บ่ทันได้ไปปล่อยให้ไผเด้ นี่แหละหม่องแรกเลย หม่องแรกเลย แม่น หม่องแรกแหกหมาน อัน ก่อนจะมานี่ฝันว่าจังได๋ เว้าตั้งแต่ก่อนสิมาฮอดพี้ค่ะ เดี๋ยว เว้าตอนที่ปล่อยหวยก่อน มันจังสิม่วน โอ้ เอาหม่องม่วนๆ ก่อน แต่ว่าหม่องมันสิม่วนนี่ ผู้ใดกินข้าวก็วางไว้ก่อนเด้อ เออ สั่นแหละครับ เรื่องสิกินบ่กินแล้วกัน อันบ่ ย่านกินบ่ลงนะ เพราะว่าความฝันเนาะ มันบ่แม่นแบบว่าความจริงนะ คือความฝันมันตั๋วบ่ได้นะ ครับ อันเฮาปล่อยหวยไปแล้วบัดนี้ กลับไปบ้านนอนคืน นอนคืนก่อนสิ ก่อนก็บ่ถือว่าแกล้งดอก เดิกๆ จักหน่อย เคยหูเมีย ก็ฝันเนาะ ฝันว่าเจ้าของนอนคือจังอยู่ในบ่อนนี่ กั้นขี้กั้นเยี่ยว บาดนี้ เฮ้อ กูคือสิปวดขี้คาบ่อน ห่วย ปวด คือเฮาสิปวดแฮงๆ นี่ ห่วย ขี้แม่มโดนรถในบ่อนนี่ ขี้แล้วกูก็จังสิอันเมี้ยนออกว่า คิดว่า เออ เบ่งออกมาปลอดปลอดเป็นก้อนเป็นก้อน เอ้ย ขอโทษหลายๆ เด้อ ความฝันพี่น้องเอ้ย ครับผม ผู้ใดกินข้าวอยู่ต้องขออภัย ฝันละเฮ็ดจังได๋ ก็ยังว่าความฝันแหม ขี้ใส่บ่อนเลยแหม เออ ขี้แล้วบัดนี้ก็ห่วย บัดนี้คือ งวกซ้ายงวกขวา คือจังขี้สุดแล้วก็ห่วย มือนี่ก็เทิงสิหาก็อัน เอาจับเช้ายังได้ก็สิเช็ด ก็สิอันเมี้ยนน่ะนะ จ้า เมี้ยนคือเฮาเมี้ยนขี้เด็กน้อยนี่แหม เมี้ยนแล้วก็อันกวาดเช็ด ได้คือมือนี่ลุย เอา กูคือหูเมียขึ้นมา คือฝันจังซี่ คิดว่า คือมันสิเข้าแล้วพี่น้อง จังว่า คือมันสิเป็นจังใด เคยฝันแบบนี้ถืกเลขบ่จ้า ห่วย ฝันแบบนี้บ่แน่นะ มันบ่พลาดนะ สุด เคยฝันแบบว่า เคยฝันว่าไปเข้าห้องน้ำ ห่วย เมี้ยนขี้เจ้าของนี่ ก็ถืกหวยอยู่เด้ แนวนี้มันเข้าประจำมาจังไหม เออ มันต้องเข้าแล้วแหม ครับ ฝันว่าหัวเบ่งขี้ออก ห่วย ทั้งมือก็ลุยเช็ดคือจังของเด็กน้อยเนี่ย โอ้ บาดนี้ บาดนี้ นี่ละ บาดนี้สรุปแต่ว่าเกี่ยวกันเป็นโตดำโตบักใหญ่ ก็เลย โอ้ ในความฝันเฮ็ดจังใดล่ะ ก็ว่าเป็นตาย้านแต่ซั่นเด้ ในความฝันนั่นน่ะ ก็เลยมื้อยามก็แจ้งมาก็เลยอัน เจ้เพิ่นเลยโทรหา อัน จ้า หวัดดีจ้า ว่าซั่น เพิ่นว่า อันมาขายเฉาก๊วยให้แหน่ ทางพี้ 20 คนเด้อ มาขายกินแหน่ ซั่น เอ้า จะไปได้บ่น้อ ตรงคือจังหวะฝันดีแท้ บาดนี้คือจังมาฝันดีแท้ล่ะ เอ้า บ่แม่น บ่แม่นล่ะบ่ล่ะ หือเพิ่นแบบว่าสิมีแนวมาอัน มาสะกิดให้อยากมาอีกรอบสองแหม แม่น บ่แม่นมันสิ บ้านอยู่ไสก็ บ้านอยู่ไกลบ่กับหม่องอยู่กับหม่องเนี่ย ไกล ไกลเติบอยู่จ้ะ บ้านหยังล่ะจ้ะ บ้านโคกสว่างนาดี โคกสว่างนาดีทางใด กะลัด กะลัดมาทางไอ้ เฮาแล่นมาแต่นี่เนาะ เฮากะลัดมาทางบ้านดงคำ บ้านดงคำ แล้วก็บ้านนางิ้ว บ้านนางิ้วก็ลัดมา ลัดทงมานี่ ลัดทงมาก็มาพ้อบ้านเข่งเนาะ ค่ะ เออ บ้านเข่ง แล้วเฮาจังแล่นมานี่ หลายหมู่บ้าน ไกลเติบอยู่เด้ โอ้ ความตั้งใจแล่นมา เออ จองเพิ่นดึงมาเนาะ เพิ่นจองดึงมา คือว่าได้รับปากแล้ว จ้า จ้า จะบ่เกินบ่าย ห่วย โอ้ย ทีมลูกค้าทางพุ้นไว้เนาะ เออ ลูกค้าทางพุ้นบอกว่า เจ้าต้องมาขายให้ข้อยกินเด้อ ข้อยอยากกินข้าวละซอง ไอ้ลอดช่องของเจ้า เออ ของเจ้ามันแซ่บแหม จ้า รับปากไป จังใด เอา บาดนี้สรุป FC เพิ่นถามว่า เฮ็ดเลขนี่เฮ็ดมาจักงวดแล้ว เฮ็ดมาโดนปานใดนี่ เพิ่น เฮ็ดโดนอยู่จ้ะ เฮ็ดโดนอยู่ ครับ แต่ว่าก็เฮาก็ซอกแซกหลาย หลาย หลายสูตรอยู่ ครับ เออ มีสูตรที่เฮาปล่อยให้อยู่นี่ ครับ มันเข้ามาสามสี่งวดแล้วเด้ ครับ งวดก่อน งวดที่จำได้อะ งวด 79 นี่ ครับ ก็เข้า บัดนี้มางวดล่าสุดนี่ จะเว้าให้ฟังเลย งวดที่มันออกเทิงไอ้ 481 กับ 0 กับ 90 เนาะ ครับ ค่ะ เฮาบ่ทันได้พ้อ ทางช่อง ทาง ค่ะ ทางกล้องนี่ ครับ บ่ทันพ้อยูทูบ บ่ทันได้พ้อยูทูบนี่ เฮาไปขายเฉาก๊วยนี่ล่ะ เฮาไปเติมน้ำมัน ไอ้เฮียนตาต้นที่เพิ่นนั่นขายน้ำมันอยู่บ้านนาอุดม ครับ ค่ะ เพิ่นก็เป็นคนมักเล่นเนาะ ผู้เฒ่ามักเล่นหวย ครับ ค่ะ อันเจ้าของก็ลงทุนใหม่ค่ะ ใหม่ก็เลยบ่กล้าเล่น ก็เลยว่า ตา ใส่ตาได้หวยตัวใด อุ้ย จักว่าจักโต ยาวคาว่าเอาที่ทางใดมาขายก็ซื้อบ่เบิดเด้อพ่อตา อัน เอาจังซี่ เดี๋ยวหนูจะบอก เลขหนูจะมีหกตัว เออ บ่แม่น มีสี่โต ข้างละสี่โต ให้จับใส่กัน เผลอๆ ออกทั้งบนและล่าง หนูว่าจั่งซี้ ครับ เลขมันสิเป็นตัวเด่น แล้วจับข่วงใส่กัน เจ้ามัก เจ้ามีหลัก 10 โตใดเด่นที่ในใจของเจ้า เจ้าจับรูดเลย ว่าซั่น หนูว่า แล้วบาดนี้ มื้อวันที่ หนูปล่อยให้เพิ่นแล้ว หนู วันที่ 15 ใกล้จะหวยออก แล้วหนูก็มาฝัน หนูก็มาฝันว่า ไอ้คล้ายๆ ว่ามีคนมาซ้ำใส่หูว่า เจ้าก็อันคำนวณอันเลขที่เจ้าเคยเข้าเด้ เจ้าก็คำนวณเบิ่งคักๆ ตัว เจ้าก็คือบ่อัน ไอ้ซื้อเอาว่าซั่น เจ้าว่าหวยเจ้ามันเข้าประจำ เจ้าคือซื้อเอาว่าซั่น เลยหูเมียความฝันขึ้นมา เอ้า กูคือฝันจังซี่ ฝันจังซี่แสดงว่าเลขเข้าแน่นี่ มันสิสูตรใดล่ะหือว่าซั่น โอ้ มีหลาย ก็เลย สูตร ก็เลย แต่ว่าจั่งใดก็กูก็ต้องเอาหูทวนลมก่อนดอก เพราะว่าเฮาค้าใหม่ เป็นแม่ค้าค้าใหม่ บ่กล้าซื้อ บ่กล้าลงทุนนะ แบบว่า ก็หา เฮาปล่อยแล้ว เฮาก็บ่อยากซื้อขัดโชคเพิ่น ก็อยาก ถ้ามันเข้าก็ให้พี่น้องเพิ่นถืกโลดหั้นนะ ความคิดของเฮาเนาะ ก็เลยบอกว่า ก็เลยปล่อยให้หวยออก พอหวยออกมา เลขบนออกไอ้ 481 เลขล่างออก 90 คิดพ้อความฝัน โอ้ คิดพ้อหวยที่เฮาปล่อยให้เพิ่น ป๊าดโธ่ แสดงว่าพ่อใหญ่นั่นถืกหลายบ่ครับนี่ เข้าทั้งบนทั้งล่าง บ่ทันได้ไปพ้อเพิ่นเลยจ้ะ บอกตัวใดเพิ่นก่อนงวดที่ ไปขายของบ่ทันได้ไปพ้อเพิ่นเลย ว่าสิมื้อใดไปเติมน้ำมันจั่งสิไปทักไปท้วงเพิ่น ไปบอกเพิ่น 90 ติ ไปบอกเพิ่นแบบเลขสูตรที่เฮาเคยเข้าแหม 481 เลยบ่ครับ 481 เลยติ อันบ่ หวยของเฮานี่จับมาแค่สองโต 81 กับ 90 จ้า โอ้ 81 กับ 90 คือว่าเฮาจับใส่กันเลย ถ้าเฮามีหลัก 10 แม่นนี่ ให้จับคู่กันเลย ให้จับรูดเลย ไม่มีพลาด เออ ถ้าแม่นพลาดก็สิบ่เกินงวดหรือสองงวด ต่อมาเรื่อยๆ ว่าเลขเด็ดนี่บ่เคยพลาดเทื่อ เลขฝันนี่ตีเอาว่า ห้วยเลข ถ้าหวย คือว่าคล้ายๆ ว่า คือจั่งเฮาเป็นผู้เฮาอันเขียน ถ้าว่าอาจารย์หวย เพ่งหวย หรือเฮ็ดสูตรนี่ ถ้าเฮาเฮ็ดออกมาหรือปล่อยไปสิ มันสิฝันเกี่ยวกับเจ้าของเลยแหม ก็คือเฮาเว้าให้ฟังบอกว่า เลขสิเข้าเลยแม่นบ่ เออ คือมีคนมาซ้ำใส่หูว่า เจ้าก็ซื้อแท้แหม หรือว่าเจ้าอันก็เบิ่งใหม่ เค้นใหม่แท้แหม อันเจ้าคือว่าเลขเจ้าเข้าน่ะ เฮาฝันเด้นี่ เจ้าคือว่าเลขเจ้าเข้า เจ้าคือบ่เบิ่งคักๆ เพิ่นอยากให้เฮาซื้อแหม ค่ะ ก็เลยหูเมียขึ้นมาว่า เอ๊ะ เลขกูเข้าคักๆ เด้อ กูฝันจั่งซี้ ซั่นเด้ เข้าเทิงบนเทิงล่าง หนูแต่เสียดายคือหยัง เสียดายคัก บัดสูตรที่ให้มามื้อนั้นมีการเปลี่ยนแปลงบ่ บ่ บ่เคยเปลี่ยน บ่เคยแปลง คือ สรุปอาจารย์ เข้าเลย ถ้าแม่นเฮาเว้าความจริงแล้วก็ความซื่อเนาะ จ้ะ ที่เฮาบอกว่าเลขข้างละสี่โตนบ่ ให้จับ ค่ะ ใส่กัน หรือใครมีตัวไอ้หลัก 10 ที่แม่นก็จับรูดเลยภายในนั้น เออ แต่อัน สี่ บางที ตัว บางทีเราก็จับคู่ไม่ตรง เออ มันก็ออกอยู่ในหั่น โอ้ มันสิออกอยู่ในไหนี่ เออ ถ้าคุณชอบคุณก็จับรูดเลย ถ้าคุณมีทุนคุณจับรูดเลย นั่นแหละ อาจารย์เด่นตัวใดครับ สำหรับงวดนี้ครับ มึงสิ ข่อยสิเขียนให้ที่ข่อยมักเด้อ ข่อย มาอาจารย์เขียน อ่ะ เดี๋ยวโชว์ชุดเต็มกัน ข่อยบ่ต้องสร้างอิหยังดอก มื้อนี้ข่อยสิสอน เราจะต้องเมาไปให้มันเบิด นี่ล่ะ สายอาจารย์เข็มหัวเราะอย่างมีความสุข อันโซ่สุดเต็มก่อนก็ได้ อันเฮาจับแขนๆ ลงมาบัดนี้ นี่ๆ เดี๋ยวข้อยสิเว้า ข้อยสิเบิ่ง ข้อยสิบอกเจ้าเลยที่ข้อยมักที่สุดเด้อ จ้า วงกลมไว้ก็ได้ค่ะ นี่ข้อยสิมัก เอาพี่น้องใจเย็นนะครับเด้อ คอมเมนต์ว่าสิลบสิได้หรือบ่ได้ว่าซั่น เอฟซีก็ได้ ใจเย็นใจเย็นนะครับ ฟังทีไปทีมาซะก่อน อาจารย์ อันข้อยมัก ชอบส่วนตัว มันก็สิเว้าหลายแน่เนาะ พ้อกันใหม่เนาะ ค่อยสิเข้าใจ ไปบอกก็ถือแซวสร้างงวดที่แล้ว นี่ละชอบส่วนตัว วงกลมไว้แล้วแม่นบ่ตัวชอบ อธิบายก่อน แม่น อาจารย์ แต่ว่า บอกตัวเด่นมานำเด้อครับ เด่นตัวใดจ้างวด ตัวเด่นตัวนี้ เด่นหก วิ่งหกเหรอ เด่น หกกับเจ็ด แล้วก็กับห้าเด้อพี่น้อง โอ้ มีห้าพร้อม ใช่ นี่ก่อน ตัวเด่นเด้อนี่ ตัววิ่งเด้อนี่เด้อ วิ่งตัวใดครับ นี่ วิ่งตัวนี้ วิ่งหก อันนี้รอง รองเจ็ด เด่นหกกับห้า นี่แหละ เอา เด่นห้ากับหก ยกขึ้นเลยครับผม คืออยู่เอาปากกาจังสี่มาเขียน บอกเลยเก้ บาดนี้ มาเขียนปากกาแดงเด้อ โชว์เลยครับผม เออ เอา โชว์เลย โชว์เลย เอาพี่น้อง เอาจับนิ่งๆ นะ เดี๋ยวกล้องอย่าแพนหาเองนะครับ อย่าส่าย เอฟซีสิหัวสัก เอาพี่น้องแคปหน้าจอนะครับ เห็นบ่ เอฟซีเห็นบ่ครับ เห็นบ่ครับ เห็นบ่ คอมเมนต์เนี่ยนะครับ ถูกตลอดปีเห็นบ่ครับ เห็นบ่ครับ เห็นบ่ ถูกจ้ะพี่ ไอ้เลขเด่นนี่ เลขเด่นนี่ไม่เคยหลุดเนาะ จ้ะ อันนี้สูตรเด็ดๆ ก็เอามาจับใส่กันเลยบ่ ก็ใกล้มื้อจั่งสรุปอีก แต่ว่าชอบที่สุดเนี่ยคือวงกลมไว้หั่นแหละ 64 กับ 69 เด่นเอาวิ่งห้าวิ่งหกจังซี่บ่ครับ จ้า เขียนเลขวิ่งก่อนเด้อนะครับ เดี๋ยวเราสิหมุนมาเลย คอยหมุนมา วิ่งห้า ห้ากับหกตัวใดมาแรงครับ ซ้ำกันบ่ หกพุ้นแล้ว หกมาแรง โอ้ นะครับ มักหกแม่นบ่ค่ะ มักหก งวดนี้ ความฝันนี่บ่ตี ตีว่าเลขเข้า คิดว่า ฝันว่าจังใด๋ พญานาคสององค์เกี่ยวกัน เกี่ยวกันอยู่ เพิ่นทากระโปรงเฮาแล้วนี่ เฮาฝัน ทายังก็ทาโปรง ทาโปรง ถ้าให้ เพิ่นสิให้โชคเฮาแหม คำว่าโปรงเนี่ย เอ๊ะ เออ เพิ่นสิมาโปรงให้เฮาแล้วเนี่ย เออ ตั้งแต่เฮาปล่อยเนี่ย เฮาก็ฝัน เฮาปล่อยไปเนี่ย เฮาก็ฝันว่าเฮาปวดขี้ปวดเยี่ยว ถ้าทับขี้ออกมาแล้วเนี่ย จ้า เออ คนก็ว่าโชคไงเด้อ แถวข้างล่างนี่มันล่างบ่ครับน่ะ บ่รู้ว่าสิล่างหรือบนเด้อพี่น้อง ของบ่มีหัก 53 63 54 64 นี่ เฮาก็ เป็นบนนำกันไปเลยบ่ บนล่างไปเลยเนาะ ลองเบิ่ง บัดนี้คันเอฟซีโทรหา อันบอกเบอร์โทรเพิ่นแหน่จ้า เพื่อเพิ่นอยากย้ำโค้งสุดท้าย 53 63 54 64 คันสิเน้นล่างเด้อพี่น้อง สิบอกโตเน้นๆ ครับ 46 เด้อพี่น้อง 46 ล่างคือ 46 เนาะ เน้นเนาะ ล่างคือ 46 64 จ้ะ เล่นบวกล่าง แต่ว่าตัวเน้นสุดๆ นี่คือ 46 นะครับ ล่าง มา ข้อยก็ฝันเห็นแต่ผู้หญิง ข้อยก็มัก 4 คือกัน 46 งวดนี้นะ 64 ลองเบิ่ง 096 เทื่อดวงเฮาสมพงษ์กัน ครับ 101 อันนี้เบอร์โทรเหรอครับเจ๊ เอามือออกนิดนึงครับเจ๊ เออ ป้าด ผู้บ่าวสิได้โทรมาจีบปะเนาะ โทรถามเด็กเด้อว่าติ 5878 โอ้เนาะ โอ้ ความสุข ความสุข เอ้า ถือว่าความสุขเล็กๆ น้อยๆ แยกๆ มานำแหน่ ให้ทั้งพี่กันนำแหน่ เฮ้ย เจ้าอย่าแกล้งแฮะ